안녕하세요. 연우입니다. 소음 개발자면서도 이렇게 수다나 뭐 이런 여러 가지를 하고 있는 연우입니다. 오늘은 좀 방송을 좀 딴 때로 7시나 뭐 막 6시 뭐 50분이나 막 거의 그렇게 켰던 것 같아요. 그래 7시 좀 넘었습니다. 지금 오늘 또 비가 그칠 건지 올 건지 그 부분에서 애매한 것 같아요. 어느 부분에서는 온다고 했는데도 이 부분 어느 저기에 가는데 비가 내리네. 이런 부분이 있는 것 같습니다. 연우도 오늘 부지런히 움직이는 그런 하루를 만들고 있는 연우가 열심히 뛰려고 합니다. 부분적으로 아침 식사들 하시고 이제 출근들 저희 이렇게 오는 공장 앞에도 보면 이렇게 지나가면 출근들 하시는 분들이 많아요. 오늘도 항상 연우가 그랬죠. 시작부터 스트레스라는 건 좀 날려버리고 웃으면서 웃어지지 않아요. 사실 웃어지지 않을 때 많다니까요. 그런데도 그냥 그렇게 한번 시작을 해보겠습니다. 모든 분들이 즐겁게 웃으면서 또 혹시나 이 연우를 본다 하면 너를 보면서 저희 이상하게 생겼어 이렇게 하면서 껄껄껄 한번 웃어보시는 건 어떠실지요. 좀 모든 여기에서 그 웃음이란 자체가 좀 되게 활기도 띄워주는 그런 부분적인 일부 아닐까. 그죠? 웃기 싫어도 그냥 입모양이라도 하하. 눈은 그잖아요. 사람을 이렇게 보면 눈은 웃지 않는데도 이렇게 입만 웃어주는 사람들도 있어요. 이렇게 보면 눈은 진짜 웃질 않아요. 근데 이렇게 보면은 미소만 이렇게 져주는 분들도 계십니다. 네. 그것만 해도 어디일까요? 하하하. 그 웃음법에 대해서 배우는 것도 있다고 합니다. 모두는 활기찬 하루 시작해 보자고요. 그러면서 연우는 또 층간소음과 다른 수다를 또 떨어보겠습니다. 소음에서 항상 그죠? 맨날 반복되는 얘기예요. 어느 구간에서도 어느 부분에서도 맨날 반복되는 얘기예요. 해결책에 대해서도 마찬가지. 어느 부분 연우는 지금 현재 살고 있는 집에 까는 부분에서는 다 잡혀있고 해결이 돼 있는 그런 부분이에요. 또 오늘 또 좋은 뭔가가 있을 것 같기도 합니다. 그렇잖아요. 이렇게 밤새 그죠? 이렇게 더운 데다가 어떤 시달리면서 짜증나고 하면 완전 몇 배가 될까요? 그 하는 데서 내가 지금 더워요. 덥고 짜증나요. 샤워하고 나와서 조금 있는데도 에어컨 틀면 되겠지만 또 어느 부분에서 그게 되지 않는 부분이 있다고 봅니다. 그럴 때는 또 그죠? 짜증이 나잖아요. 그러다 보면 어느 부분 내가 싫었던 너를 했던 그 부분에서 또 하나가 겹쳐진다면 그러면 배게 되겠죠. 배가 될 거라고 생각합니다. 막 이게 더 조금 했던 게 이게 더 짜증나지는 그런 부분이 아닌가. 이렇게 부분적으로 그죠. 하나와 하나가 겹치면 둘이 되잖아요. 그러면 그 화가 더 올라올 것 같아요. 그래서 이렇게 저희 이렇게 보면 그런 게 있잖아요. 화를 누르는 방법. 근데 쉽지가 않습니다. 제가 이렇게 여기 할 때가 있어요. 그 말을 한번 해본 적이 있어요. 화가 났을 때 내가 얘한테 막 하기 전에 한 3번 정도 내가 이 말을 해도 될까? 이 말을 해도 될까? 이런 부분을 한 3번 정도만 그죠? 몇 초라는 건 말을 못하겠어요. 하지만 그 3번이나 5번만 되뇌이면서 이렇게 좀 가라앉히고 얘기를 한다면 그런 게 나가지 않는다. 이렇게 바로 뱉어지지 않는다라는 얘기를 하거든요. 그런 부분에서도 그게 막상 누구나 닥쳐 산다면 그렇게 하는 분들은 완전 뭔가를 터득한 분이실 거라 생각합니다. 그렇게 한번 생각해 보시고 하는 게 어떨지 한번 연우도 한번 권해봅니다. 그 부분에서 이렇게 그잖아요. 연우 같은 경우 그러거든요. 어떤 부분에서 이렇게 보면 그죠? 연우와
누구와 이렇게 얘기를 할 때 보면 그 부분적인 게 있어요. 어느 부분에서 이렇게 얘기를 하면 그거에 대해 받아들이는 입장에서도 이상하게 라고 생각해야 되나요? 그런 부분이 있다면 그 부분은 조금 이렇게 좀 저기 해야 되는 거 아닌가라는 생각을 해봅니다. 무엇입니까? 어떻게, 왜? 라는 말이 붙듯이 그런 부분. 그죠? 소음 때문에도 이 화가 났을 때도 마찬가지지만, 이렇게 보면, 물어보면, 이렇게 얘기들 이렇게 말씀들 하시거나 하는 거 보면 내가 어느 만큼 참았어라는 얘기를 하거든요. 나도 어느 만큼 참다 올라왔어라는 말이 나올 겁니다. 그냥, 야, 내가 있잖아. 너 한 번 났는데 바로 튀어 올라왔어. 소리는 안 할 거예요. 나도 참아보고 참다 왔다. 라는 얘기를 할 겁니다. 그러면 그 부분도 나름대로 스트레스가 많지 않았을까. 그런 부분이 있어요. 그래서 내가 연우가 해결했다고 했잖아요. 그런 부분에서 그 소음이 없다 하면 얼마나 편하겠어요? 위에서. 근데 있어요. 바닥 소음에서만 나는 소음이 아니에요. 제가 얘기를 하지만 구간적인, 그죠? 어디선가 옆에서 올 수도 있고요. 건너에서는 안 오죠. 단지가 다르다면, 나랑 라인이 틀리다면 그곳에서는 차 소리, 소리, 밖에 그런 소음 아니고는 웬만해서 저기 하지 않아요. 그 부분에서 그죠? 다른 부분에서 올라오는 부분도 있어요. 나는 분명히 아무것도 안 하고 있어. 근데, 옆에나 어디서는 우리 집에서 났다고 자꾸 얘기해. 나는 아무것도 안 하고 있는 그런 부분이 있어요. 분명히 있습니다. 그 부분에서는 연우가 얘기를 했죠. 연우가 그 모든 걸 하는 저기를 하려고 한다. 그 부분에서는 지금 현재 어떤 저기를 얘기할 수 없어요. 그때는 제가 뭐 특허나 저는 화재 불부터 그렇잖아요. 연우는 그런 생각을 했거든요. 옆에 그죠? 방음이면서도 차단성 있는 게 몇 가지, 그죠? 그죠? 지금 덮어지. 그리고 겨울에 그 부분에서 그 부분만 해준다 하면 그거와 소음도 내 집안에서 나는 소음은 어쩔 수가 없어요. 바닥에 깔아서 소음이 없죠. 그죠? 밑에 집에 안 내려와요. 그러면 옆에서 막아서 다른 집에서 오는 소음을 막아요. 그러면 내 안에만 갇혀져 있는 우리 집 안에서만 소음되는 건 나만 알고 있다고 하면 좋지 않을까요? 라는 생각합니다. 그리고 불이 났을 때도요. 연우 어떤 생각하냐면 요즘에 출동이 빠르다고 했잖아요. 어느 부분에서 오면 되게 저기만 버텨준다면, 그죠? 버텨주고요. 그 시간이 너무, 제가, 쇠 같은 거 녹일 때 몇 도에 녹습니까? 라고 물어봐요. 제가 확인을. 재질적이 있잖아요. 몇 T였을 때, 0.5T 때, 0.3T 때, 1T 때, 녹는 속도, 그죠? 얘도, 공장할 때 어마어마한 빔도 녹아요. 그건 당연히 1000도까지 올라갈 수 있다는 거. 그런 부분도 확인하거든요. 근데 우리가, 어떤 부분 할 때 몇 도에 녹을까요? 근데 이 안에서 불이 났어요. 그때 몇 도까지 올라갈까요? 그럼, 그죠? 전도되는 부분에서 여기서 튀어서 열리 옮겨 붙으니까 그런 부분이거든요. 그런 부분도 생각하고 있어요. 생각해서, 제가 했더니, 제가 하려고 하는 거, 거의 700도, 그죠? 600도, 700도 돼서 그러는 시간. 그 시간을 갖춰주는 시간이요. 여기서 해서 녹아내려서 옆에 번지는 부분에서 그 온도 올라갈 때까지 해서 출동하셔서 꺼버리면 아무 문제가 없는 거죠. 그런 부분이죠. 이런 공장 같은 데는요, 글쎄요, 이렇게 뭔가가 했을 때, 처음에 시작을 해서 이렇게 활활 타오를 때, 할 수 있는 부분도 있거든요. 안에 내용이, 어떤 내용물이 있느냐에 따라 또 달라지는 부분이 있어요. 붙는 속도와 어떤 부분, 그런 부분적인 게 있잖아요. 그래서 연우가 항상 하는 말, 그 차단이라는 게, 그죠? 차단해줄 수 있는 부분이 어느 만큼 막아줄 수 있는지를 테스트하는 거예요. 그 부분에서,
저기 했을 때 얘가 녹아내릴 정도 된다고 하면 어느 시간 정도의 버팀, 그리고 옆에 옮겨 붙는 부분도 그렇거든요. 여기서 무너지지 않는, 그죠? 무너져 버리면 안 되는 그 가둬놓는 부분을 얘기하는 거예요. 그러면 와서 집 같은 데 마찬가지거든요. 그 부분 옆에나 위에나 막 그냥 올라가면서 다 그냥 막 휩쓸려 버리는 부분도 있고요. 중간에서 탔는데 위로다 막 솟구치잖아요. 그런 부분에서 어느 만큼 내 짐 여기 하나에서 끝내는 것도 괜찮다라는 생각이 드는 거예요. 왜냐면 옆에 번지고 하면 피해적인 문제, 뭐 제가 이렇게 얘기를 하지만 우리 보면요, 연기 때문에 지식하는 부분 있잖아요. 그래서 제가 재질적으로 연우 같은 경우는 여기서 이 유독 물질이 나오지 않는 걸 선택하는 이유가 그거예요. 무언가, 그죠? 항상 대비잖아요. 안 저기 할 수도 없고, 그런 상황이 될 수도 있어요. 내가 뭐 하고 싶고 그렇게 하려고 해서 하는 부분은 아니잖아요. 그래서 유독 가스가 나오지 않는 그런 부분적으로 많이 들어가야 된다라는 생각합니다. 그 부분에서 그게 나오지 않으면 여기가 되질 않는다고 연우는 이렇게 보여지는 부분에서 그냥 연우 생각을 얘기하는 겁니다. 그런 부분, 그런 거 생각해야 되고 그 안에서 사람이 하는 저기에서도 어떤 생각을 하냐면요, 그냥 연우 생각이에요. 여기서 시작이 됐어요. 그죠? 화장실이나 어디나 갔어요. 그러면 그 부분적으로 말하자면 대피 소식으로 생각하는 부분이 있어요. 왜냐면 이곳에서 아무리 막 한다 해도 이분에서 어떤 걸로 해서 막아주고 그 부분적으로 그게 스며들지 않는다 하면 그곳에서는 물 있잖아요. 그죠? 샤워기 물 있잖아요. 그거 가지고 하면서도 버텨주지 않을까라는 생각도 해봐요. 예를 들어서 안방이면 안방, 그죠? 불이 시작된 곳에서 하지 못하지만 어느 순간에서 내가 끄지 못한다. 하지만 또 하나 생각도 있어요. 그냥 물이 아닌, 그죠? 제가 알고 있는 그 부분에서 그 부분을 한다면 내가도 끌 수 있는 부분, 그죠? 어마어마하게 퍼지지 않는 당황해서 못하거든요. 그런 부분에서도 비치할 수 있는 그 무엇인가가 있거든요. 그걸 활용하면 참 좋을 것 같다는 생각도 합니다. 그래서 그거를 한 번에 막 할 수가 없잖아요. 연우 같은 경우는 일사천리로 하고 싶은 마음도 있지만 그 부분에서도 여러 가지, 그죠? 벽이 항상 있다라는 생각을 합니다. 연우 생각을 얘기하는 거지만 연우가 갖고 있는 그 아이디어나 뭐 해서 좀 잠깐씩 비춰주는 거예요. 할 수 있는 부분, 그런 부분도 있을 수 있지 않겠나요? 누군가, 그죠? 어떤 고의로 낸다 하면 막을 수 없다는 거. 하지만 어느 부분에서 그 공간을 해놓는다면 대피라는 것도 되게 필요하다고 봐요. 그 안에서의 그 부분적으로 여기에서 하면 그 완전, 그죠? 안에 어떤 테스트를 하냐면요, 여기서 불이 600도로 해요. 그러면 여기 전달되는 부분에서 안쪽에서는요 60도도 안 된다. 예를 들어서 그런 부분적 몇 도가 전달되는 부분이 어느 정도 오는지, 사이에서 오는지, 그런 부분도 체크할 수 있는 부분이 아닐까 싶습니다. 그런 부분, 거기서도요 또 하나가 있잖아요. 이 보면 갇혀져 있다는 거. 공기나 뭐나 거기서 위치해서 할 수 있는 부분도 있지 않을까라는 해봅니다. 전소된다는 그런 게 많죠. 요즘에 하나 시작하면 막 다. 하지만 부분적으로, 그죠? 막아놓는다면 여기로 옮겨지지 않는 부분, 그 부분을 해놓는다면 여기서 해결을, 그죠? 와서 이 부분만 저기 해결하면 되는 부분이잖아요. 그런 것도 한번 생각해서 연우는 지금 다 이렇게 하고 있습니다. 네, 해놓은 상태에서도 다시 확인을 하는 거죠. 머릿속에 그려진 거, 뭐 이렇게 해놓은 거, 그러나 이제 얘기를 하지 않고 저기에서는 얘기를 하고 있습니다. 그리고 벽이 아무리 저기를 하더라도 연우가 하는 거는 이렇게 저기를 한다면 옆에서의 소리 지르고 무엇을 해도 그 부분에서는 밖으로 안 나가고 영 안에서만 난리쯤 되지 않게 그런 부분이 있지 않나라는 생각이 듭니다. 그런 부분 여러 가지 다 해놨지만 저도 더 파고들어서 알아보는 중이에요. 온도
얘가 만약에 저기 할 때는 몇 도까지 버틸 수 있는 건 그때부터 흘러내림이 있는지 어떤지, 그죠? 제가 저기 하면은 그 부분에서, 그죠? 얘 부분은 손상되지가 않는 거예요. 얘가 또 뭐 있는, 얘만 저기 되는 부분. 여기 막아주고 얘만 좀 하고 얘까지 오기까지는 시간이 되게 걸리게 만드는 부분, 그런 부분을 하고 있어요. 그래서 우리가 또 그쪽에는 또 이렇게 생각을 하고 있어요. 제가 또 생활 속에, 그죠? 이거 또 보여줍니다. 이 부분에서 세탁기 받침대. 지금 지금 마무리 이 부분에서도 해서 제가 시작을 하면 이제 바로 이제 시작할 건데, 다 이제 됐는데 판매를 어떤 방식으로 해야 될지 그 부분에 지금 놓여 있어요. 그 부분만 남아 있습니다. 그리고 제가 마루를 저 부분에서 이렇게 어마어마해요, 가지수가. 내가 원하는 거, 그죠? 이렇게 나무 저기 위에다 자체에다 붙여서 같이 제가 만약 한다면은 요즘에 많아요. 스티커로도 붙이지만 제가 그걸 주문식으로 이런 저기를 받는다 하면 개인적으로 취향에 맞춰서 이렇게 한다고 하면 바로 전체적으로 같이 이렇게 땁니다. 그래서 아무 저희가 없어요. 그런 부분 여러 가지 해서 다 보완을 해놨어요. 저도 이제 생산과 이제 시작을 하면서 이제 여러분하고 만날 수 있을 것 같습니다. 이렇게 되게 그러면서 여러 가지 이제 진짜 심한지 그런 데는 제가 인테리어 쪽에도 한번 이렇게 하시려고 이렇게 다가오시는 분들이 없다 보니까 제가 직접 해야 되겠다는 생각도 해봅니다. 그거 별거 아니거든요. 사람들, 그죠? 팀이 있어요. 팀워크 저도 짜놨어요. 인테리어 그 안에서 할 수 있는 사람들, 그죠? 그거 저희 거는 어마어마한 뭐가 필요하고 뭐 시멘트 발라갖고 하는 그런 부분이 아니라 보니까 되게 간편해요. 옮겨서 그 부분에서 그냥 조립식으로 들어가는 부분이에요. 그리고 또 하나 제가 그랬잖아요. 이 곳곳에 깔려있는, 그리고 계속 이사 오거나 뭐해서 바꿔진 부분에서도 안 가져가도 되지만, 내가 이사 가는 집에 내가 도로 갖다 깔아야 되겠어 하면 이사 가기 전에 갖다 까셔도 된다. 이사하잖아요. 그 날에 맞춰서 할 수 있다. 그런 부분. 사용했듯 하는 거를 도로 가져가서 할 수 있다. 그 부분이 옮겨가서도, 그죠? 이게 뭐 그냥 여기서 사용했는데 여기서 끝내, 그게 아니라 내가 그래 나 이거 편하게 썼어, 이거 참 좋았어, 그럼 나는 이사 가는데 도로 가서 깔아야 되겠어 한다면요, 그냥 갖다 까시면 돼요. 수거도 편하고 뭐 하는 거. 그러나 이제 저희처럼 내가 얘기했죠, 가서 깔아주는 사람만 불러서, 그죠? 이거 추가로 뭐 구매하는 부분이 아니잖아요. 그 넓어진다면 또 그 추가 부분이 들어가겠지만 그에 비슷하게 이렇게 그 부분만 설치하겠어 그러면 이대로, 그죠? 인건비만 주고 다시 설치하는 거잖아요. 사람들이 와서 해주기 때문에 그런 부분만 발생하는 거죠. 처음만 그런 모든 게 구매 완료 이루어지겠지만, 그리고 사이트가 있더라고요. 이걸 했다, 이 시공을 했다라고 사진 찍어서 하면 정부에서도 지원해주는 게 있는 걸로 알고 있습니다. 그 부분 중 제가 이제 그 부분에서는 제가 이렇게 뭐라고 다 얘기할 수가 없어요. 그걸 다 설명을 해줄 수가 없으니까 사이트가 있어요. 그 해주는 부분. 정부에서도 그런 또 설치했다는 확인, 그런 저희가 있다면 해주는 걸로 알고 있습니다. 그래서 모든 색채와 모든 거에서 색도요, 제가 여러 가지 항상 얘기하지만 그냥 뭐 10가지, 20가지가 아니에요. 수백 가지, 수천 가지가 되더라. 왜? 다 틀려요. 이게 진짜 뭐와 어떤 부분과 색과 뭐 어마어마해요. 내가 무언가를 원한다면 원하는 그 색상도, 그죠? 금빛 뭐 원한다. 그럼 어느 부분에서 그렇다 그러면 그 부분적으로요, 그 개인이지만 계속적이긴 하지만 주문이 돼서 다 맞춰줄 수 있는 부분이 있다라고 봅니다.
그거는 주 문제로 들어가는 부분이죠. 어떤 부분을 보면. 왜냐하면 전체가 다 그걸 원하진 않잖아요. 만약에 똑같은 저기를 그렇게 왔어 그러면 저렴해지겠죠. 단가부터 해서 그런 부분이 있습니다. 여러 가지로 보면서 생각하면서 다 이렇게 하고 있는 그런 여러 가지 열심히 하고 있어요. 그래서 그 부분에서 되지 않는다면 연우가 직접 현장까지 가서 저희는 팀을 해놨어요. 저도 나름대로 한 10명 정도 해놓고 하는 팀워크라는 게 되게 중요하거든요. 저는 그렇게 생각합니다. 팀이 짜여 있으면 어느 부분에서 뭐가 이렇게 저기 하면 안 되거든요. 근데 이제 연우 같은 경우는 저기에서 알려주는 건요 쉽거든요. 금방 배워요. 하시는 분들은 금방 배워요. 그 부분 좀 한 10명, 내가 원하는 20명까지도 다 할 수 있는 부분, 그죠? 더 많이 여기 할 수 있지만 처음부터는 그게 아니라고 봅니다. 그래서 저는 언제든지 할 거니까 시작하지? 시작할까요? 시작합시다. 이렇게 하면 언제든지 그 부분도 할 수 있는 부분을 다 미리 짜놨어요. 아마 지금 현재로 내가 어떤 부분적인 것 때문에 지금은 하지 않고 있어요. 하지만 이제 시작을 해야 되겠죠. 연우도 이제 뭐 계속 이 부분적으로도 필요하잖아요. 소음을 잡는 부분에서 필요하기 때문에 시작을 해야 되지 않겠나. 더 이렇게 막 시간을 막 가고 끌고 앞으로도 어떤 더 좋은 제품이 할지 모르겠어요. 연우 생각에는 연우가 만든 제품이 지금 현재로 연우 생각이지만 최고인가이지 않겠나. 어느 부분에서도 연우가 체크하는 부분에서 다 그래요. 몇 도까지 버틸 수 있는지 100도에도 버텨. 이거 600도가 넘어가야지만 이게 이제 좀 약간 좀 시작이야. 그럼 600도, 700도 넘어가면서 그게 한 30분, 1시간 있어야지만 녹아내리나? 그런 부분까지 체크하고 하는 부분이 있습니다. 그죠? 왜냐하면 바닥에서도 30도, 40도 이상 올리진 않아요. 보일러를 100도 정도 올릴까요? 아닐 거라고 봅니다. 충분히 모든 걸 다 검토해서 테스트하고 그 부분에서 나중에는요 제가 하나 보여주고 싶긴 한데 터치 있잖아요. 그걸 딱 켜서 딱 놓고 막 그런 부분도 보여주고 싶은 게 있어요. 불이 붙지 않는 부분 그런 것도 보여주고 싶은 것도 있어요. 다음에 나중에 그죠? 제가 하려고 하는 부분에서 어느 부분이 설치 부분이나 모든 특허나 소음도 제가 직접 체크해보고 그 소음이 넘어오기까지가 그죠? 그죠? 요즘에 그러잖아요. 이렇게 뭐 오피스텔이나 어느 부분에서 보면 거의 이렇게 부분에서도 들릴 수도 있는 부분이 있고, 왜냐하면 젖어 있는 여기에서 그냥 뭐 지금 지었어 되게 뭐해서 아닐 거야 안 들려 뭐 그건 아니라고. 어느 부분에선가 넘어오는 부분이 있지 않겠나. 그 부분을 차단하는 부분과 하면서 더울 그죠. 저희도 이렇게 밖에는 바람이 되게 많이 있어요. 근데 집안에 있던 열기 그죠. 열기라 그 부분에서 제가 열차단 그런 부분을 많이 신경 쓰고 있어요. 그러면 집안에 딱 들어가면 아우 시원한 그 느낌. 밖에서는 진짜 더웠어요. 근데 들어가는 딱 순간에 아우 시원해. 그 느낌이 얼마나 좋을까요? 집에 딱 들어갔는데 시원해. 뭐 다 필요 없어. 그리고 바로 집이 진짜 편하네 라는 생각이 들지 않을까요? 그런 부분도 생각합니다. 그리고 겨울에도 막 추웠어. 그리고 했어요. 집에 딱 들어서자마자 온도를 막 30도 40도 올리는 게 아니에요. 그냥 들어가는 딱 순간 보일러를 그렇게 많이 틀지도 않았는데도 따뜻해. 반팔 입고 다녀 다. 그런 생각도 해보는 거죠. 실현될 겁니다. 어느 부분에서 보면 이제 허름한 부분이나 이런 게 있잖아요. 그런 부분에서도 제가 하고 있는 저기만 한다면 그 부분이 가능하지 않을까 생각합니다. 그리고 위풍 세제도 엄청 많아.
오래된 30년 된 20년 된 집들이 많거든요. 10년 넘어가는 집. 그래서 여러분은 지어져 있는 곳, 지금 내가 살고 있는 곳에 적합 필요해요. 그 부분을 만들고 있습니다. 내가 지금 살고 있는 곳에 활용해서, 그죠? 25년 됐네. 근데 막 바로 야, 빨리 지어. 그게 쉽지가 않거든요. 그런 부분적으로 해서 생활하는 곳에서 좀 편안한, 그죠? 어떤 이 부분적으로 부딪히는 부분, 그런 걸 빨리 해결해야 되는 부분이 아닐까라는 생각을 합니다. 그래서 여러분은 그 부분적으로 많이 생각을 하고 많은 노력을 하고 아주 많이 하려고 합니다. 제가 또 이렇게 알려주지 않는 그게 있어요. 어느 구간에서 어떻게 잡아야 되는지 그 부분이 있어요. 그거는 절대 말을 할 수 없습니다. 다만 얘기만 할 뿐이에요. 근데 그거는 나중에 제가 어느 부분적 그거에 관계된 부분을 할 때는 제가 다 아주 풀어줄게요. 아주 시원하게 왜 그곳에서 왜 그 소리가 나는지 그 부분적으로. 하지만 제가 함부로 지금은 얘기할 수가 없습니다. 하지만 그죠? 그 부분 갖고 했을 때 이게 제가 지금 바다 층간소음처럼 다 모르게 딱 됐을 때는 그때는 다 얘기해 줄 수 있어요. 연우가 알고 있는 거, 연우가 생각하고 있는 거, 부분적으로 그거에 대해서 어떤지 아주 파고 해서 또 제가 얘기하지만 이제 댓글 링크에 보면 항상 사이트 있어요. 거기 보면 그냥 부분적으로만 돼 있고요. 저희 바다 지금 현재 까는 거에 인테리어 쪽이라고 있죠. 그 부분에 대해서 이렇게 돼 있어요. 아주 엄청나게 이렇게 설명하거나 뭐하고 막 모든 걸 하진 않았지만 거기 설명은 돼 있어요. 하지만 거기 숨겨진 거는 제가 비밀이라는 거 얘기 절대 안 합니다. 하지만 그 건축 쪽에도 마찬가지예요. 제가 그냥 이렇게 얘기하죠. 일형으로 얘기를 해요. 왜냐면 뭐 했고요 하면 그게 부분적으로 막 이게 그렇잖아요. 그렇기 때문에 제가 하는 부분에 그냥 1형, 2형, 3형 이렇게 얘기를 하고 있습니다. 그 부분. 어떻다, 어느 부분에 뭐가 상세하게 얘기할 수 있는 그런 적은 아니기 때문에 그런 얘기를 하고 있습니다. 그리고 또 하나가 뭐냐면, 테스트를 제가 받아서, 그죠? 최고의 데시벨 한번 받아보겠다. 얘기를 했잖아요. 그거는 이제 내가 데시벨 받으면요, 데시벨 받고, 데시벨 받고 될까요? 그 부분에 제가 아주 공개를 해버릴 겁니다. 그럼 무엇인가 됐을 때 공개를 해야 되는 거예요. 근데 그 안에 내용물만은 다 해놨어요. 내용물만 전체적인 거, 그죠? 완전 통짜로 전체적인 건 안 했어요. 하지만 그 부분들도 안 있는 부분이 있어요. 하지만 어떤 그게 있어요. 참 원장님은 그 얘기를 여기서 하지 않겠어요. 완전 까버릴 수가 없어요. 글쎄요, 까버리고 싶은 마음도 있어요, 사실. 하지만 하진 않는 부분이죠. 제가 가운데, 그저 공간 안에 들어가는 그 부분, 그죠? 그 부분에다 올라가는 부분이 있어요. 이렇게 준비하지 않지만 그 부분은 다 돼 있다. 거돌이 다 나와 있습니다. 하지만 건축 쪽에는 제가 광범위하고, 저는요 이렇게 광범위하고 뭐하고 나 혼자서 해가지고 그런 생각은 없어요. 같이들 그죠? 이렇게 이 부분에서 이런 부분이 됐다면 같이 이렇게 하는 부분 이렇게 그죠? 혼자 이렇게 되는 부분이 아니잖아요. 그 부분에서 내용물이가 틀리잖아요. 그런 부분 참 있습니다. 건축 쪽에도 그 부분에서는 그렇게 그 소음 잡는 부분에서 이렇게 여기 하지는 않다고 봅니다. 어렵다고 보지는 않아요. 왜냐면 너무 그죠? 연호 같은 경우는 무게도 많이 따지지만 여러 가지 부분에서 좋은 제품
있다. 그죠? 사용 안 할 뿐이다. 그 부분에 또 파고들지 않을 뿐이다. 그냥 그런 부분 아닐까요? 라는 생각이 듭니다. 또 어떤 저기에서는요, 연우가 하나 얘기하지만 따라할 수 있을 것 같아요. 하지만 안 되는 부분과 이유가 있습니다. 그 부분에서는 제가 그 얘기를 하지 않죠. 그죠? 그 부분이 빠진다면요, 일반적이에요. 일반적인 거예요. 그거는 될 수도 없고 되는 과정에서도 힘듭니다. 그런 부분적인 것까지만 얘기하겠습니다. 그리고 또 오늘 또 수요일이죠. 오늘 또 벌써 수요일이에요. 시간이 되게 빨리 가요. 연우는 이게 뭐 저기 하는 것도 없는데 하루가 막 되게 빨리 가요. 벌써 맞아, 오늘이 목요일이었어. 급여시 그런 부분이 참 그렇습니다. 시간이 빨리빨리 가고 있어요. 너무 빨리 가고 있어요. 근데 시간이 더 이거보다 더 저기 한다면 또 지루함도 있겠죠. 그죠? 그 가는 부분에서 너무 그랬어 막 하는 저기로 하는 부분이기 때문에 좀 아쉬움도 남아있는, 아쉬움이 남을 때가 제일 좋다. 연우 생각입니다. 연우 생각. 아쉬움을 남아있을 때가 제일 좋은, 아주 좋다. 아쉬움이 없고 아무 저기가 없다면 그게 그럴 것 같아요. 그때가 그잖아요. 우리가 밥을 먹어도 제가 하나 저기를 하겠습니다. 밥을 먹을 때도 그죠. 좀 한 숟갈만 더 먹었으면 좋겠다. 그때가 제일 맛있는 저기 아닌가. 왜냐면 한 숟갈 더 먹고 두 숟갈 더 먹고 하면요, 그 맛이 맛있다 해도 그 배부름으로 인해서 그보다 더 많은 저기를 남기기는 힘들지 않을까요? 그죠? 언제든지 먹을 수 있어요. 사실 그 부분에서. 하지만 그때가 제일 한 3젓가락만 더 있었으면 진짜 내가 원하는 저기를 포식감과 포만감과 뭐 하면서 딱 좋은데 여기서 부족하네. 그때가 제일 되게 그러면요 다음에 진짜 내 머리 또 올 거야. 그 새끼는 저기 아닐까요 싶은 생각이 듭니다. 오늘 또 여러 가지 또 이렇게 수다를 떨면서도 그 부분적으로 일부분에요. 조금 해서 얘기했습니다. 그런 부분, 연우 같은 경우는 어느 부분에서도 연우 같은 경우 확인가 그죠? 용광로를 직접 하고 있는 데서도 오늘을 물어보고 제가 알지 못하잖아요. 그런 부분 완전 하고 들어서 이 부분, 녹이는 부분, 녹아지는 부분, 우리 그잖아요. 프라틱이나 그런 부분도요. 녹아지는 시간. 얘가 녹아서 흐름가에서 거기서 불을 끄기가 힘들잖아요. 그런 부분도 있지 않나요? 무엇이든 그죠? 여러 가지 부분적으로 많이 생각을 하고 테스트 그죠? 내가 직접 하고 그곳에서 알아보고 여기서 한 군데에서만 알아보면요 답이 또 다를 수 있어요. 10군데 딱 물어봤는데 10군데 똑같은 대답이 온다면 그거는 만드는 거라 생각합니다. 저는 그런 식으로 해서 모든 걸 만들고 있어요. 무엇인가 우리로 보면서 소홀해지는 시간 그저 연우 생각을 얘기할 때는 연우는 이렇게 뭔가 있어도 그죠? 연우 누군가 나를 대신해서 나라는 존재라는 그냥 우리 저기에서는 존재라고 얘기할 수 있겠지만 글쎄요 그냥 그죠? 그런 부분에서 대신에 그죠? 이렇게 나랑 똑같은 로봇이나 이런 걸 대체하는 부분에서 있다면 모르겠지만 아직은 없으니까요. 없잖아요. 그러니까 일단 건강 챙기시라니. 이 더위에서 오늘 같은 건 좀 찌뿌도 해요. 근데 그러면서도 오늘 또 하루 또 보내야 되는 그런 적이잖아요. 그 안에서 에어컨 틀고 계시는 분들 지금 밖에서 그죠? 이렇게 활동하시는 분들은 되게 아주 그런 날씨일 것 같습니다. 항상 조심하시고요. 내가 아차하는 순간에 모든 게 일어날 수도 있는 부분이 있고 막 그래요. 그러니까 항상 조심들 하시고요. 건강하시고 건강해야 모든 것을 내가 그 부분이 그저 어지러움이 안 생길 수도 있고 막 그렇습니다. 항상
챙기세요. 제가 좀 아까 얘기했지만 그죠? 나 건강은 누가 책임진다? 내 자신이 책임. 그런 부분을 얘기하고 싶은 거였어요. 항상 여름에도 시원함도 그렇고 뭐하고 항상 주의하시고 조심하시고, 좀 짜증이 나시면 그 짜증을 반만 그냥 어디다 버려버리세요. 반만 버리시면 그 채워지기까지 또 시간이 있을 거 아니에요. 그렇게 그죠? 시원한 거 한잔 마시면서 아이씨 뭐 했어? 제가 하나 얘기했죠. 일본에서 100번까지 욕도 정해놓고 쓰는 세상 아니겠는가. 그죠? 일본에서 3번까지만 할까 이렇게 하다 보면요, 좀 그게 좀 새롭게 변해요. 한번 해보십시오. 정해놓고요. 그죠? 이번은 뭐 이렇게 정해놓고요. 혼자 이렇게 뭘 막으면서 그걸 한번 생각을 해보세요. 그러면요, 그 나름대로의 그게 있습니다. 날이 좀 그러네. 누가 짜증나게 해줘. 그럼 일본에서 10번까지 적용을 해볼까? 아니면 10번에서 11번까지 적용을 해봐? 그럼 그게 뭐였지? 뭐 그런 식으로 그러면 그 부분적인 많이 사라지지 않을까 싶은 생각이 듭니다. 꼭 뭐를 하라는 부분이 아니고 그냥 그렇게 1번부터 100번까지 정해놓고, 그죠? 그죠? 욕이든 뭐든 다 정해놓고, 내가 오늘 기분이 좀 그래. 그때 아니야, 100번에서 89번까지 해볼까? 그러면은 그게 뭐였지? 라는 생각을 하면서 하면 조금 또 가라앉혀지는 부분이 있습니다. 그런 부분을 한번 1번에서 100번까지 아니면 1번에서 50번까지만 정해놓고 한번 활용해 보십시오. 그러면 내 스스로도 그죠? 내가 이렇게 하면서 뭐였지? 정해놓은 거 그게 하면서 또 좀 내려가는 부분이 있지 않을까요? 한번 더 해보십시오. 연우가 추천합니다. 1번부터 100번까지 욕을 정해놓고, 그죠? 스트레스 받을 때, 운전대 잡았을 때, 그죠? 씨씨 하면서, 내가, 맞아. 쟤는 있잖아. 1번에서 10번에다가 더하기 30번을 해야 될 것 같아. 막 그러면서, 그렇게 한번 해보시는 건 어떠실지요? 연우가 또 그런 얘기를 하면서, 이제 푼수 떨었습니다. 한번 해보시는 것도 괜찮아요. 한번 해보세요. 좀 즐거움도 있습니다. 또 나름대로의 뭐 추천을 드립니다. 연우가 추천하는 한번 해보시고요. 또 오늘 이렇게 또 푼수 떨고 하면서 어느 부분 얘기하면서 항상 밑에 댓글 링크해 보시면 사이트 있어요. 언제든지 문의 주시고 항상 열려 있습니다. 대문처럼 대문 다 열고 열려 있으니까 언제든지 궁금한 거 있으시면 오십시오. 그러면 연우가 이렇게 아주 그냥 저기하게 답변 해드리고요. 보여주기도 하고 다 할 겁니다. 오늘도 행복한 하루, 즐거운 하루, 웃음 가득한 하루 이렇게 연우랑 같이 시작해 보자고요. 모든 게 잘 되실 겁니다. 모두 다 잘 됐으면 좋겠어요. 어려운 시기 다 잘 넘기고 마음 가운데 내 맘대로 내 뜻대로 이렇게 되면 얼마나 좋겠습니까? 하지만 그런 희망을 갖고 살아야 되지 않겠나 라는 생각이 듭니다. 오늘도 연우랑 같이 파이팅 하면서 하루를 시작해 보자고요. 항상 고맙고 감사합니다. 감사합니다. 저에게도 이런 주신 이게 감사하고 항상 이곳에 이렇게 제가 갖고 있습니다. 언제나 감사하고요. 무섭고요. 감사합니다. 또 한 대표님한테 튀어가서 대표님 빨리 주십시오 막 그러면서 또 어려움도 피워보고 그런 여름입니다. 제가 막내라 그런가 봐요. 칠남매 중 막내라고 얘기했죠. 좀 부분에서 좀 이렇게 못하는 부분도 있어요. 경직돼서 하는 부분도 있지만 제가 이렇게 하면 좀 그렇잖아요. 다른 적이 있을 때는 다 그렇죠. 그런 부분. 오늘도 즐겁고 행복하게 연우와 같이 모든 아주 전체가 다 이렇게 하루를 즐거운 마음으로 시작해 보자고요. 즐겁지 않아도요. 그냥 오늘 즐겁게 시작해 봐요. 연우는 오늘 그만 물러가겠습니다. 내일도 방송을 또 할 거기 때문에 또 내일 또 다른 부분에 대해서 또 알려주기도 하고 또
또 수다 떨고 그죠? 제 또 푼수 떨어져 그렇게 봐주셨으면 감사하겠습니다. 연우는 또 이만 물러가겠습니다. 항상 고맙고 감사하고 아주 감사합니다. 연우는 이만 물러가겠습니다. 내일 뵙겠습니다. 감사합니다.